베이비클라의 스타렉스 캠핑카. 천장에는 320의 태양광이 달려있고, 그리고 여기는 수전, 냉동고, 그리고 아래는 전자레인지, 그리고 무시동 히터, TV, 전기는 460이 달려있고요. 인버터는 정연파 5000W가 달려있고, 주행 충전기는 140. 그 다음에 이렇게 티테이블이 이렇게 있고, 수납 공간, 그리고 천장에는 이렇게 조명들을 4개씩이나 달아주셨어요. 그래서 이 차는 지금 차량 포함을 해서 판매를 하신다고 하는데 14년식 14만 9천 킬로를 주행을 했고, 차 포함, 이 모든 거를 다 포함을 해서 1600만 원에 판매를 하신다고 합니다.